1. 맑고 밝은 하루를 보낼 수 있어 고맙고 감사합니다. 2. 차근차근히 해낼 수 있어 감사합니다. 3. 기다리던 소식 들을 때에 맞춰 접할 수 있어 감사합니다. 4. 남아있던 감정들을 잘 정리할 수 있는 기회를 가질 수 있어 감사합니다. 5. 건강한 내면과 신체로 오늘을 보낼 수 있어 감사합니다. 5. 오늘도 좋은 컨디션으로 보낼 수 있어 감사합니다. 6. 조금 더 헤아릴 수 있고 배려할 수 있어 고맙고 감사합니다. 7. 재미있는 시간을 함께 보낼 수 있어 항상 감사합니다. 7. 소중한 사람들과 함께 대화하며 소통할 수 있어 감사합니다. 7. 일기를 쓰며 오늘도 감사한 마음을 가지고 마무리할 수 있어 감사합니다. 8. 행운입니다. 8. 행운입니다. 8. 행운입니다. 10. 행운입니다. 10. 행운입니다. 10. 행운입니다.